ครับผมก็สวัสดีครับผม สวัสดีเอฟซีมาดามหน่อยกับเอฟซีบ่าวเดียนะครับ ขอต้อนรับเข้าสู่รายการข่าวฮ้อนกับบ่าวเดียนะฮะ ก็เป็นที่วิพากษ์วิจารณ์กระแสนะครับ โซเชียล เกี่ยวกับเรื่องผู้ใหญ่บ้านฟินแลนด์นะครับ โดนโกงแตะ 50 ล้านนะพี่น้อง ก็คือจั่งพี่น้องอาจสิได้ข่าวกันมาแล้วนะครับ สำหรับการถืกคนใกล้ตัวนะครับ โกง บ่แม่นโกงดอก ว่าส่ำยักยอกนะครับ แต่ก็บ่ฮู้ว่าไปยักยอกกันจั่งใดนะครับ แต่ที่รู้ๆ อะ คนใกล้ตัวนะครับ คนใกล้ตัว กอไก่ กอไก่ นี่นะครับผม เพิ่นเป็นคนดูแลเนาะ ดูแลรายได้ต่างๆ เกี่ยวกับวงนะครับ เกี่ยวกับวง เกี่ยวกับอันนี้ รายได้ของผู้ใหญ่บ้านฟินแลนด์นี่เนาะ บัดทีนี้เพิ่นก็สืบมาโดนแล้วล่ะ แต่อันนี้แบบเพิ่นน่าสิฮักของเพิ่นหลายเนาะ ผู้ใหญ่บ้านก็ได้ บอสบิ๊กก็ได้ เพิ่นก็ปล่อยนะครับ ปล่อยไปเลย ถืกโกงไป โอ้ เกือบ 50 ล้านนะพี่น้อง ไล่ๆๆ มาเรื่อยๆ ซึ่งบ่าวเดียไปเห็นคลิปของบอสบิ๊กนะครับ เพิ่นเคยโพสต์ตั้งแต่ก่อนหน้านั้นแล้วนะครับ โพสต์แต่ก่อนหน้านั้นแล้วว่าเคยโทรหาน้องตั้งแต่ตอนก่อนสิมีเรื่องใหม่ๆ นะ เพิ่นบอกว่าเพิ่นโทรหาน้อง แต่ว่าหั้นบ่รับสาย โทรจั่งใดก็บ่รับ บอสบิ๊กเพิ่นก็เว้าไลฟ์สดนี่แหละ เป็นหยังคือบ่รับสาย เพิ่นว่า รับสายแหน่ หรือบ่ก็ติดต่อกลับแหน่ เพื่ออิหยัง เพื่อมาคุยกันดู มาคุยกันดูว่ามันเป็นนำหยัง มันมีปัญหาอิหยังจั่งใด เดี๋ยวอ้ายสิแก้ต่างให้ บอสบิ๊กเพิ่นเว้าเด้นะครับ สิแก้ต่างให้ มาหาทางออกนำกัน สิได้บ่ต้องมีเรื่องมีราว เพิ่นว่า มีปัญหาหยังมาบอกตรงๆ นะครับ เพิ่นก็อยากให้ติดต่อกลับก่อนหน้านั้นน่ะ ก่อนหน้าสิ โซเชียลบ่ทันไปขุดเจาะมาปานนี้นะครับ ก่อนหน้านั้นเป็นวงในอยู่ ภายในอยู่นะครับ บอสบิ๊กก็พยายามติดต่อน้อง ให้มาคุยกันนะครับ ว่ามันเกิดปัญหาอิหยัง ลองมาคุยกันดู เพื่อสิได้หาทางออกช่วยกัน บ่อยากให้มันมีเรื่องมีราวนะครับ แต่ก็บ่ได้รับการติดต่อกลับนะครับ แต่เพิ่นก็คาใจอยู่อย่างหนึ่งนะครับ บอสบิ๊กเพิ่นก็บอกอยู่ว่า งานมันมีซุมื้อ งานหมอลำนั่น แต่กี้ก็โตก็อยู่หมอลำนำกัน อยู่วงหมอลำนำกัน งานมันมีซุมื้อ เจ้าก็มีแฟนคลับ เอฟซี แฟนคลับก็อยู่นี่ เป็นหยังคือต้องออกไป ออกไปแล้วไปเปิดธุรกิจ ไปเฮ็ดธุรกิจ ไปเฮ็ดคลินิก ร่วมกับผู้นั้น ร่วมกับผู้นี้ก็บ่สำเร็จ ว่าซั่น บ่สำเร็จ พอบ่สำเร็จปุ๊บก็ต้องการเงินบาดนี้ พอต้องการเงินแล้วก็ต้องหาทางบาดนี้ หาทางตั๋วพี่ตั๋วน้องไปซั่นแหล้ว แนวคนบ่มี เขาเอิ้นหยังล่ะ คนบ่มีประสบการณ์ในการเฮ็ดธุรกิจ แล้วอยู่บ่อยู่สิไปเฮ็ด มันก็ถืกเขาตั๋วได้ง่ายๆ เด้ คันเป็นแนวนี้เนาะ แต่ก็ โอ้ย ผมก็จักสิว่าจั่งใด แต่ว่าอันบอสเพิ่นก็มาเว้าอยู่ บอสโนดน่ะ เพิ่นก็แชร์มาตลอด เพิ่นเว้าฮอดนิทาน